రామరాజు. గుడ్ డే. కమాన్ సిడాం. నేను పులసగా కూర్చోడానికి రాలేదు. మనం స్నేహితులు కాబోతున్నాము. నా ప్రజలను నానా హింసలు పెట్టి నాతో స్నేహం చేస్తావారు. నువ్వు ఇంత నయవంచకుడివి, నరవ రాక్షసుడు అనుకోలేదు. మిస్టర్ సీతారామరాజు, నీవు నాతో విరోధం ఏల చేయుచుంటుంది. నేను నీ స్నేహమునే కోరుకుంటుంది. నిన్ను మన్యమునకు రాజులు చేయదు. నీవంటి వీరుడు చక్రవర్తికి సామంతుడగుట మంచిది. సామంతుడు భోగ విలాసాల కోసం ప్రజా జీవితాన్ని బలిపెడుతూ ఈ కాలు కడిగే దృష్టి సామంతులు ఈ దేశంలో చాలా మంది ఉన్నారు. నన్ను ఆశ పెట్టే వ్యర్థ ప్రయత్నం మాని సంధించవచ్చు. అడవిలో కట్టెలు కొట్టుకొనవచ్చును, కాని సుంకము చెల్లించవలని. భూములను దున్నుకొనవచ్చును, కాని శిస్తులు కట్టవలను. పంచాయతీ పాలన చేసుకొనవచ్చును, కాని ప్రతి విషయమునకు సర్కారు ఉద్యోగి అనుమతి పొందవలను. మన్య ప్రజలు కలకాలము బానిసలుగా ఉండవలను. అంతేనా? ఆ మన్యము మన్యము అని ఈ అడవి మంద కొరకు ఎడగోడ చేయదు. నీ వచ్చుకున్న ఎడలా నీకు శరీరాన్ని పదవి ఇచ్చుదును. అప్పుడు నీ శౌర్యము చూపించవచ్చును, గొప్పగా జీవించవచ్చును. రోయస్తమించిన ఈ బ్రిటిష్ సామ్రాజ్యము అని పెద్ద గొలుసునందు నీ ఒక చక్కని లింకు కావచ్చు. బ్రిటిష్ సామ్రాజ్యం ఢిల్లీ పాఠశాల వంగి సలాములు పట్టినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం? నెత్తిన గుడ్డల మూటలెత్తుకుని వర్తకం పేరున ఊరూరా తిరిగినప్పుడు ఎక్కడుంది? గిడ్డలను పట్టుకోవడానికి ఇంత చోడుచాలని చంద్రగిరి రాజు దగ్గర జోల పట్టి తిరిగిపోతున్నప్పుడు ఎక్కడుంది? ఎక్కడుంది పాలన బ్రిటిష్ సామ్రాజ్యం? శాబాష్ రామరాజు, శాబాష్. నీ వంటి వీరుడు ఈ బానిస దేశం ముందు కాక మా దేశము నుండే పుట్టి పొరపాట్లు కూడా అలా ఊహించవచ్చు. ఇది నా మాతృభూమి. ఇక్కడి మట్టి పవిత్రం, నీరు పవిత్రం, గాలి పవిత్రం, నదులు కొండలు సమస్తం పవిత్రం. ఈ జన్మకే కాదు, వేరే జన్మలకైనా ఈ పుణ్య భూమిలోనే పుడతాను. నా ప్రజల పవిత్రానికే పాటుపడతాను. నీ దేశభక్తి మెచ్చుకుంటుంది రామరాజ్. కానీ ప్రపంచమున ఎదురులేని సైనిక శక్తి, బ్రిటిష్ సైనిక శక్తిని నీవు ఎదిరించజాల. స్వతంత్రము కొరకు చట్టబద్ధముగా ఆందోళన చేయవచ్చును. ఒకనాటికి చక్రవర్తి నీకు స్వరాజ్యం ఇయ్యవచ్చును. స్వరాజ్యం ఒకరిస్తే పుచ్చుకునే బిచ్చం కాదు, పోరాడి గెలుచుకునే హక్కు. రక్త మాంసాలు భారతదేశం రక్షించుకోవాల్సిన వరం. నేను కోరేది సంపన్నులు మేధావులు అనుభవించే స్వరాజ్యం కాదు, అట్టడుగులో ఉన్న మనిషి కూడా స్వేచ్ఛావాయువు పీల్చే స్వరాజ్యం. ఎక్కడ భయానికి తావు లేదో, ఎక్కడ ప్రతి మనిషి తల ఎత్తుకుని తిరగలరో, ఎక్కడ ఒకరికి స్థానం మనకు పొలగొట్టరో, ఏది ద్వేషాసూయలకు అతీతమైన సంఘమో అలాంటి సంఘాన్ని, రామరాజ్యాన్ని నేను కోరుతున్నాను. నీ చట్టం దాన్ని సాధించిన రామరాజ్. ఆశకు లొంగవు, చట్టమునకు ఫలవక్కవు. మొండితనముతో నా ఓర్పును పరీక్ష చేయొచ్చు. అమూల్యమును నీ ప్రాణమును తీయ వరకు నన్ను బలవంతం చేసి ఆవేశము విడిచి కొంచెం ఆలోచించు. ఆవేశం ఎండకు ఎండుతూ వానకు తడుస్తూ రేయింబవలు శ్రమించిన ఒక్క అరపూట అన్నానికి నోచుకునే నిర్భాగ్యులు నా ప్రజలు. చాలని బట్టల శరీరాన్ని కప్పలేకపోతూ అవమాన భారంతో సిగ్గుపడుతూ తిరిగే నా చెల్లెలు. తల్లి పాలు లేక, తాగటానికి కనీసం గంజి కూడా లేక ఏడ్చి సముద్రిపోయే పసిబిడ్డను. వాళ్ళను చూసి ఆవేదన పడక నీతో మంత్రాలు చేయనా? నీ దుష్టరాజ్యం నా జాతిని సర్వనాశనం చేసింది రుద్రప్ప. ఆ కన్నీటి ప్రవాహంలో కరిగిన ఈ గుండె చేరు కట్టింది, నీ పాలనపై పొరపట్టింది. రేగిన అగ్ని తోల తలారు. నీ అధికారం అంతమయ్యేంత వరకు, ఆ దేశల ప్రాణి ఈ గడ్డవదని పారిపోయేంత వరకు ఈ నిప్పు చేరులే, ఈ రక్తవర్షాలే, ఈ జీవనమైన పోరాటమే. రాజు, దిస్ ఇస్ గ్రోత్ సీజన్. రాజద్రోహం. Forgive me, O Lord, if I am ending a noble soul. Duty is divine, and my duty is to my king. Forgive me. For him! Did you hear me? Are you afraid of him? Is there no royal soldier here at your command? నువ్వు నన్ను చంపలేవు కూడా. In the name of His Majesty's government, who are you? ఒక్క సీతారామరాజు చనిపోతే లక్షలాది సీతారామరాజును పోయిస్తారు. ఒక్కొక్కరు పోవీరుడే విజృంభించి బ్రిటిష్ సామ్రాజ్యపు పునాదులు తొలగిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి, సంగ్రామ ధోరణి, స్వాతంత్ర నినాదం, సత్యామార్గం. మట్టిలో మట్టినై, నీటిలో నీటినై, నా ప్రజల ఊపిరిలో ఊపిరినై, మనసులో భావాన్నై, హృదయాల జ్వాలనై,
పాడుకునే సమర గీతాన్ని సామ్రాజ్యవాద శక్తుల్ని గెలుస్తాను. స్వతంత్ర భారత జయకేతనంగా నిలుస్తాను. అక్కడ కాదురా, ఇక్కడ కాదు. వందే మాతరం! వందే Thank you, Officer and Suresh, for this incredible performance. Thank you.